హాయ్, వెల్కమ్ బ్యాక్ టు ఛానల్ రెసిపీస్. మీరు కనుక ఫస్ట్ టైం కనుక నా ఛానల్ చూస్తే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఈరోజు మనం చేసిన రెసిపీ దొండకాయ ఎగ్ ఫ్రై అండి. చాలా అంటే చాలా బాగుంటుంది. ఇంకెంత కలిసిన ప్రాసెస్లోకి వెళ్ళిపోద్దామా? ఫస్ట్ పాన్ బాగా హీట్ అయిన తర్వాత అందులో ఒక కప్ ఆయిల్ వేసుకొని బాగా హీట్ అయిన తర్వాత మనం అందులో మీడియం సైజులో 2 ఆనియన్స్ కట్ చేసుకొని బాగా వేగించుకోవాలి. అవి మరి అంతలా కాకుండా కొంచెం ఫ్రై అయిన తర్వాత అందులో మనం పచ్చిమిర్చి, కొత్తిమీర వేసుకొని బాగా మూత పెట్టి మగ్గించుకోవాలండి. అప్పుడు మనం ముందుగా స్లైసెస్ కింద కట్ చేసుకొని పెట్టుకున్న దొండకాయలు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం ప్లేట్ పెట్టుకొని బాగా మగ్గించుకోవాలండి 5 మినిట్స్ దాకా. చూసారా, ఇలా వేగిన తర్వాత ఇప్పుడు మనం ఇందులోని కారం వేసుకోవాలండి. అలాగే టేస్ట్కి సరిపడా సాల్ట్ వేసుకోవాలి. బాగా మిక్స్ చేసుకోవాలండి. ఇప్పుడు ఈ కర్రీకి దొండకాయలు స్లైసెస్ కింద కోసుకుంటేనే బాగుంటుందండి. చిన్న చిన్న ముక్కలు కోసుకుంటే బాగోదు. ఇప్పుడు చూసారు ఎంత బాగా వేగినాయో. 10 మినిట్స్ అలా మూత పెట్టుకొని మగ్గించుకోవాలండి. చాలా అంటే చాలా బాగుంటుందండి ఈ కర్రీ. ఇప్పుడు బాగా మగ్గినాయి కదండి ముక్కలు అనేవి. ఇప్పుడు మనం ఇందులో ఎగ్స్ వేసుకున్నామండి. ఇప్పుడు ఎగ్ ఫ్రై కాబట్టి ఎగ్స్ వేసుకుంటున్నాము. ఇంకా ఎగ్స్ వేసిన తర్వాత కలుపుకుంటే అలా వదిలేస్తే బాగుంటాయండి, అలా స్ప్రెడ్ చేసి. అప్పుడు అవి అచ్చుల కింద వస్తాయి కదా, అది బాగుంటుంది. అది అలా 2 మినిట్స్ దాకా అలా వదిలేయండి. ఇంకా దాన్ని ఇంకేమి కలపకుండా స్ప్రెడ్ చేసిన తర్వాత అలాగా. ఇప్పుడు మనం రివర్స్ చేసుకుందాము. చూసారా ఎంత ఎమ్మీగా ఉన్నదో. ఇప్పుడు ఆయిల్ పైకి వచ్చినంత వరకు బాగా ఫ్రై చేసుకుందాము. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసుకుంటున్నానండి. వేరే బౌల్లోకి షిఫ్ట్ చేసుకుంటున్నాను ఇప్పుడు నేను ఇదంతాని. చాలా అంటే చాలా బాగుంటుందండి దొండకాయ ఎగ్ ఫ్రై అనేది. మీరు కూడా ట్రై చేయండి. ఎలా ఉంది ఏంటి అనేది నా కామెంట్లో పెట్టండి. ఈ కర్రీ సాంబార్లోకి చాలా అంటే చాలా బాగుంటుంది. పప్పుచారులో కానీ సాంబార్లో కానీ ఫ్యామిలీతో ఎంజాయ్ చేసినప్పుడు పప్పు సాంబార్తో ఈ కర్రీ తప్పకుండా చేసుకొని తినండి. మీరు ఈ కర్రీ కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మరి కొన్ని వీడియోస్లో నేను మీ ముందర ఉంటాను.